So על הנייר מן הסתם בדיוק מהתקבלות את מיקרוגרפן. נשנם טיפן דפרם בעיני, נוקם בקיר, קאמין פרטיקה, דקו על פרוי ברם שצרן. קפטן פי תולעקה קומפול, מן נוקה רומלי גנפה פרצ'ן, לא סומכן, רבוח קם בקיר, כוי גנפה סומכרוצית, נוקה וצ'יקה, ឆ្នាំ 2017 ទីពេលនោះមកហ៊ុនសែនបានពង្រឹងអំណាចរបស់ខ្លួនកាន់តែខ្លាំងឡើងៗហើយបានតែងតាំងសមាជិកក្នុងក្រុមប្រឹក្សាខ្លួនឲ្យកាន់តំណែងកំពូលៗក្នុងរដ្ឋាភិបាលលោកញញៀងច្បាស់ជាឆ្លាប់បានជ្រាបហើយថាអ្នកដែលបានទទួលការដំឡើងបុណ្យស័ក្តិមួយចំនួន គឺជាពួកកូនកូនរបស់ហ៊ុនសែនផ្ទាល់តែម្ដងដូចជានៅចុងឆ្នាំ2017ហ៊ុនសែនបានតែងតាំងកូនប្រុសទី3គឺហ៊ុនម៉ាណិតជាអគ្គនាយកនៃអគ្គនាយកដ្ឋានការរដ្ឋដែលជាអង្គភាពស៊ើបអង្កេតមួយថ្មីបង្កើតឡើងសម្រាប់បង្វឹកបង្ហាត់ការបរោះឲ្យប្រយុទ្ធប្រឆាំងពួកអ៊ូទីននិង ប្រភពណាដែលគេសង្ស័យថាជាកងកម្លាំងបដិវត្តន៍ហ៊ុនសែនឬអាខ្វាងក៏បានតម្លើងស័កកូនប្រសាវាឈ្មោះឌីវិជាដែលមានជំទាវហ៊ុនម៉ាណាឬមានកញ្ជ្រោមបិសាចជាកូនខ្មៅអាយុហុកឡងឌីនិងជាអតីតប្រធាននាយកដ្ឋានសន្តិសុខមជ្ឈិម របស់ក្រសួងមហាផ្ទៃឲ្យឡើងជាអគ្គស្នងការរងនគរបាលជាតិហើយដែលសំខាន់លើសគេហ៊ុនខ្វាងបានតម្លើងស័កបង្កើនតំណែងឲ្យកូនប្រុសច្បងរបស់ខ្លួនគឺអាកូនក្រៅខោឧត្តមសេនីយ៍ឯកឯក៣ហ៊ុនម៉ាណែតឲ្យឡើងជាងាយឧត្តមសេនីយ៍ឯក៤ក្រោយបានតែងតាំងឲ្យកាន់តំណែងជាអគ្គមេបញ្ជាការរង កងយុទ្ធពលខេមរៈភូមិន្ទការសម្រេចចិត្តផ្នែកយុទ្ធវិធីទាំងនេះធ្វើឡើងដើម្បីពង្រឹងយុទ្ធសាស្ត្ររយៈពេលវែងរបស់អាខ្វាងក្នុងការរក្សាអំណាចតែខ្លួនវាបានច្បាមយកតាំងពីបានធ្វើរដ្ឋប្រហារទម្លាក់ស្ដេចមន្ត្រីផ្លោករដំរ៉ាន់រិទ្ធនៅឆ្នាំ 1997 ហើយនាយករដ្ឋមន្ត្រីចៅប្រៃហ៊ុនសែនបានប្រើមធ្យោបាយគៀបសង្កត់ ចាប់បង្ខំដើម្បីពង្រឹងការគ្រប់គ្រងផ្នែកនយោបាយរបស់វាទៅលើស្ថាប័នរដ្ឋព្រមទាំងសម្រាងជ្រើសរើសដៃជើងនិងបរិវារដល់ស្វាមីភក្ត្ររបស់ខ្លួននៅក្នុងអត្ថបទវិភាគមួយអំពីហ៊ុនសែនសរសេរដោយលោកសាស្ត្រាចារ្យប៉ូលសពងនៃសាកលវិទ្យាល័យមួយក្រុងតូរ៉ន់តូខេត្តអង់តារីយ៉ូប្រទេសកាណាដា លោកបានកោះសម្គាល់ថាហ៊ុនសែនខណៈនេះក្រាបក្រោបយ៉ាងតឹងរ៉ឹងក្នុងដំណាក់ដៃនៅប្រព័ន្ធតុលាការនិងកិច្ចដំណើរការបោះឆ្នោតទាំងថ្នាក់មូលដ្ឋានទាំងថ្នាក់ជាតិហើយគណៈបកប្រជាជនរបស់ហ៊ុនសែនទីសោតក៏បានគ្រប់គ្រងស្ថាប័ននីតិបញ្ញត្តិទាំងស្រុងទាំងក្នុងសភាលើទាំងសភាក្រោម លោកសាស្ត្រាចារ្យសួរថាហេតុអ្វីបានជាហ៊ុនសែនធ្វើដូច្នេះសម្រាប់អ្នកវិភាគខ្លះការនេះវាគ្រាន់តែជាផ្នែកមួយនៃវប្បធម៌នយោបាយអំណាចផ្ដាច់ការគ្រួសារនិយមនិងគេមរតកពីអូវនិយមដែលមានតាំងតពីណាពីណីមករបស់កម្ពុជាតែប៉ុណ្ណោះលោកសាស្ត្រាចារ្យបានសរសេរថាការយល់បែបនេះអាចនឹងត្រូវមួយភាគ តែគេពំបានលើកយកមកនិយាយអំពីភាពមិនទុកចិត្តរបស់មេដឹកនាំខ្មែរថាខ្លួនមានសន្តិសុខគ្រប់គ្រាន់គឺគិតតែពីខ្លាចថានឹងត្រូវគេផ្ដួលរំលំដែលការនេះបានធ្វើឲ្យពួកមេដឹកនាំខ្មែរព្យាយាមកាច់បំបាក់អ្នកប្រឆាំងឬអ្នកជំទាស់ខ្លួនយ៉ាងឥតឈប់ឈរ ប្រកាសអាខ្វាងវានឹងជោគជ័យខ្លាំងបាក្នុងវិស័យនេះគឺខ្លាំងបាជាងមេដឹកនាំខ្មែរដទៃទៀតមុនវាហើយពេលនេះវាក៏នៅតែបន្តពង្រឹងពង្រីកអំណាចរបស់វា
ในชาในยุบายกัมพูชีระยะเปลมาเพียงใบตะสวัสดิ์หายไว้บาบานตัวตัวโจกใจปัญหาก็ได้คุณสายเราตามเป็นตุกเจ็บถากครุ้นเมียนสวัสดิ์เพียรสกเดย์ที่เยี่ยมโยกคนเจ้าระบาวีบรรจุอาการดำไนท่อมท่อมจุ่มเป็นครุ้นมินแมนกรันตจิกาก่อสร้างอาณาจักรทุเรศเกย์อิครัวซาเวียปนองเซตาชัวร์หลานขนมบ่มนองแบบเพลาเรียแรงกลัวอาซ้อนจุ่มพวกครุ้นเยียยังปีขังน้องนึงขังกล่าวการนี้บางแห่งก็คือจะบาทาให้เราไว้บางทีหุ่นแสนจินจำกองอังกระเราเติมประมุ่ยเปื่อนเนี่ยเอาประคายจานจานหนึ่งประดับดาวอาวุธยุทธโภคสมเลิฟโจงกลางอารัมธาครุ้นเป็นเวียนสวัสดิ์พิษในนโยบายประวัติหุ่นแสนมันเท่าช่องเป็นจังนักนองสมได้ระบาดหุ่นมันนะระบาดหุ่นมันนิดและมันเท่าเรียกาธาราหุ่นนี้บานเย่ถ้าอาเกะในโยกทานการเกิดไหมมันเท่าบังการล่างทำไมตุ๊บต่อจะลาเจ้าไปขนองหนึ่งไปกล่าวปีกรมมนุษย์และเชื่อสเต้าหนึ่งเมียนเจตนาอัตระหนึ่งท่าสถานที่นโยบายหนึ่งสันเดศรวมจังการประกวดประเจนในเปลอนาคตหนึ่งเนียนสุพีพคลังคลาเกียงชนะมุนมุนกระต่ายหุ่นสร้างกำปองตาดาคอเผลาโดยแม่ดังนำขมายมุนมุนเพราะบานดอลอาทิพีพเจียแตกปารมาจมปวสันตะตกนโยบายดาวิเพียเย็นปุงเรื่องอำนาจระบบคล้วนเอชอบโชหุ่นสร้างฮะโดยเจียเมียนจุ่มเนื้อเจียนิกธายุติศาสตร์นี่หนึ่งในตำแหน่งประสิทธิภาพสำหรับครูนก็เป็นตายปัญหาระบบยุติศาสตร์นี้อาจยังลิขิตปีปฏิฐานภายในกราวประเทศวิ่งศาสตราจารย์บรรจงสมเกลเทียถาหุ่นแสนบานตุตุพอลามุกรัวปีสันติภาพดาวจิรัตพอลในการบรรจงสังเกตประเจ้าหายหนึ่งบานตุตุการกำโตรระบบเจนพองก็เป็นตายหุ่นแสนกำปองประทอยประทานอย่างครั้งหนึ่งการปึงเปะจุลเปย์ตะเลิ้งตุ่มโรตุ่มร้องปีกร้องเปกังจิกาเกินโปรระบักร้องเปกังวิจิกาลุ่มบ้าหนึ่งกับนัทตาเช่นหนึ่งโยลพร้อมกำเปียคณะปะประจีจวนระบักหุ่นแสนดาวกำเนิดหน้ากำเป็นใต้เอาไว้ในจิตบ้าดึกไงคือประวัติดาวเวชกายระบักปูเมดังนำเช่นของกาบ่าวบางเจ้าสมบัติธรรมะบักครุ้นกาณาเมียนเปียป้อนนังพอลประยาวตารวาเกนขณะดาหุ่นแสนอาจยลดังหัมปีรัตพีดแบบนี้ยุทธศาสตร์บักครุ้นขนองกากัดบ่มบะกัดบันทอยกำลังกูปะเดปะขนองซอกบ่ายที่นึ่งบังการอสันจะซอกอยู่บ่ายเอาครุ้นตัวเองปัญหาไม่จีดและการปีกาปุงเรื่องอำนาจตามเรียกครูซานิยมหรือกุมนิธาอำนาจตัวตามเป็นต่อปีเอาตะโกนคือเวียตายตายน้อมเมาในการต่อสู้หรือบ่มราหนึ่งประชังอย่างขนมกระนาปะหนึ่งกล้าวกระนาปะและเป็นนามวยกำลังประชังหนึ่งหุ่นใส่ก็หนึ่งริทมถวัดกันและคลั่งคลาให้กันตายสาห้าวลายเจียปิแซมากัมพูชีเราฉลองกัดเอาหน้าเพียรสาตะไก่หนึ่งมาประเทศประเจตุปไตยไปทางไรกิจจับดามดัชนีกรรมสาตะไก่มาเลยกัมพูชีมันแต่ประเจตปรัตกัมพูชีสามัญบนนอสเต้ได้หนึ่งร่งกาชีจับปุ่นเนี่ยกรุบกรองประเทศก็หนึ่งประชมหนึ่งบิบัตทำมันในเนี่ยเพียรผ่องได้แล้วพนังเซนาริโอแบบนี้คณะปะปริจีชนกับชุบาจีหนึ่งปราพีพหังสาสงกัดสงกันกันแต่คลั่งตะเลอปริจีโปรดหายก็อายยังเตยชุบหนึ่งกับตุ๊บใบปีพไตขนองนาทีบังพอดเราสัจจะบันเตือนถ่าเมดังนำกัมปริจีปัจจุบันหนึ่งเตยอนาคตกับใบดังถ่ากาบงการสันเตศเกียรติปารมาตามระยะการปงเรื่องอำนาจจุลเปกเวียมันดาวพอลออไลหายก่อเจียกรุณะข้างหน้าของสันติศักดิ์
สวัสดิภาพนั่นจะมากระเจงปีอาสันเดซอกอาสวัสดิภาพระบาดเนี่ยละเตยมุติตายดำไปอสถานเพียรนี่การเมียนบานไม่ดังลำขณะปะประเชียจนจะมาดูปียุทธศาสตร์ดับบุมราแต่ครุนไอ้ตัวรบยุทธศาสตร์ในยกจัตุดาถึงพวกสันติศกสวัสดิภาพรอเนี่ยจะใจพองได้ตามระยะไปจ่อจ้าดับประกอบได้ประสิทธิภาพในการใบใจอำนาจตามใบปฏิประชีพจิตใจអលនានាងមានស្ដាប់ជាទីគោរពរាប់អានមតិយោបល់ល្អល្អមានគេឯងស្នើមកក៏ច្រើនណាស់តើវានឹងមានប្រយោជន៍អ្វីបើពួកអខ្វាងវាមិនយកប្រជាស្ដាប់លើលែងតែពួកកសែតត្រូពងនោះចេញក្នុងចំណោមសាពរមានទូទៅគ្មានកសែតណាមួយនិយាយល្អសរសើរការដឹកនាំរបស់អខ្វាងคุณควางนี่ตามภาษาเพราะมันตาอาจังไรนี่เวทเวอไว้คือเวทตาเพเนตาชิรมะมนุษย์มันเอเกตังอ้อปฏิหอเมียนรูปทอดดาบองหายหุ้นแสนแปะนิลกาจุ่มกูดดำไรดาวเต๋อใบเลียนปีแสนดอลลาร์ก็เคยเมียนคอมเมนต์ดอกกรุ๊ปบันไดของกุ้มเจปฏิกเบียร์เป็นแน่คลาที่จอรูปในยอรัฐมนตรีญี่ปุ่นโลกชินโซอาเบะได้โลกแอนเมริกาปราจิมาไซโกหรือก็ซิติเซนยอมก็มันทั้งเต้แต่ดำไหลกับมันประมาณร้อยดอลลาร์ปนอนี่เกจีไม่ดังนำประเทศมาจ้าชิมวยพ้องคณะดาอาจังไรควางดาดาสมชัยลุยเกงโง่ๆเวียแอนเมริกาดำไหลเราเต้าใบเลียนพลายว่าหายกราบไปนี่ประกันโกนเวียก็เหมือนกันกับโบสมัยไฟแอบแมสหรือไซออนนั้นลำไรสุดแต่รับเลี้ยงก็เมียนบ่ารับเลี้ยงดอลลาร์ในคณะได้สมได้ควางแปะนาฬิกาลำไรใบเลียนปีแสนดอลลาร์มีเกเฮียงหนึ่งโกนใส่เวียดาบังอวดกับโบมัววัดไอกะสหเรตรัย1001 and 1 nice ดำปิดดำตะบงระบบมวยทำลายดาวตบใบเลียนประมาณแสนดอลลาร์หรือก็ระบบแอมสเคลลี่มาทำลายปีเลียนดอลลาร์มาโมนาโกเมียนจำนวนเจมัตชุ่มบุปันปีร้อยสามสิบดอลลาร์น้องมวยชั่มดาวเวิลด์แบงก์เฮาท้า GNI จำนวนเจสรบเปอร์กาปิตาโนอาควางเราแต่เองก็อ่านเป็นช็อปบ่าถ้าไอ้แล้วโดยเด็ดคลาดเราสหพิษรบกิดดอสิทธิอนุกรอปวน EBA เวียก็เล่นยินก็เคลื่อนด่าเจไอ้กับพี่ยินมันทุกการรัฐมันตั้งก็เลือกประเทศปรัชญาบรรดาบรรดาการตถาเวียมันพร้อมดอเล่นดอกกำสุขามุนดำนักนำมิเตแต่บาอันตรายชีตมันจังเบาเวียเตโนเกี่ยวกู้แต่บรรทออกีบสังกัดแล้วแต่เวียโยโปรงถูตามจะได้เตรียมตีหรือเปล่าเก๋ไอ้แล้วนี่คุณสายจับร่างมันทู่มันใจหายคือเวียเอาวิสกี้เคี่ยวกันรึเจ้งเอามีเยธากัมพูชีปรัชนาจังเอาวิชูอาซิสไรหนึ่ง VOA บาการียาไลน์เอาขนมประเทศกัมพูชีเวงเราไปมาดึงจับเกลือติงาติงไงโน่เราไปนี่อาควางกบาลไปเชี่ยอากระซุงกางเงียหนึ่งกระซุงยึดติดถวาจักกาตุ่มแรกเจ้าบันดังจะโตหนึ่งกรมเมดังน้ำสหชีพดากรมอาควางนี่บันปราประปันตุลาก้าติงโนดบวีที่อุปกรณ์ดำใบบำบัดมัดโอเคได้โรคเรื่องพลังเกปิบัตชาติประกันดักโควิดแก่แต่ชาวชาวเต๋อเมียนโดยเจโลกเมินตลาโลกอัดพ้นเนื้อเสยยางสุพ้นเจดามบ้านอันโรคควางเวียเจเนตเป็นเชี่ยเอาจับเกอแล้วดาเปลเวียจังเลยปลายฮีหนึ่งซีเลยดาตัวเจไม่ดังนำเจ็ดละอเวียก็เป็นเชี่ยเอาดาเลยหนึ่งฉบดังนี่บันสิมหาปุ๊บปุ๊บไปไกลนะ
อาลุนนี่มันได้สนับจิตีกรุบกรอบอ่านในเย่ปีอำเภอบาประบอบรอบปีกาเจ็ดกุมเนตรรูปนี้หายรับมันออกเตะบ่าเย่เต้าแก่ประหยัดเพราะสารเทียบบอกว่ากระชูเจียช่างนะจังท่าอย่างนั้นก็มันขอได้ว่าสับยูยูเต้านำเอาถึงตรอนในชนะยังเจริญเย่ปีเรื่องระบอบหุ่นขวารูปนี้เอาใจนี้ จำไทยกราบพระเจ้าว่าหนึ่งเลิกเยอะมาเจ็บต่อประกาศปิดคายกัญญาชนำปีปันประมุ่ยคือดับปีชนำหายกองอาวุธหัดหรือเปย์เอ็มหรือว่าขวางบันเชิงไปจับโลกศาสตราจารย์นายกระทรวงวิทยาเตียงนริศนายสกลวิทยาลัยประเทศอเมริกได้บรรเทาบันเดงเจงปีกาบงเรียนการปิดคายใส่ห้ากันลองเมา รอนโลกโยกสุเพ่าเดลโลกไตส์ในปีรัฐาภิบาลขวางโยกมาบุกเรียนนึงปีบัตทาโลกบ้านปริฮาเกเมดักนอมนายจาวเกผักปุกระลุยถาโลกเกียรติโลกตะเตงเอาสตรูละละไปกลายปีจับกุกไปซอนงติดการชนะเมาส์โลกเตียงนริศกบาลเพียรคุณมักสมโจรกาวเหล่าสารธรรมเรกขณะนี้โลกรอนเอาไอ รัฐมาซาชูเซตต์ลูกยิงอาริบานสเซอัตบัตบ่ออาการอุกฤษกรรมระบอยยุ่นพวกกรมนี้จีจรานอัตบัตโดยจีสเปาเรืองมหากรุจิตมาหนึ่งอัตบัตได้ปี brain chip นาโนเทคโนโลยีอะไรอย่างนั้นมาใครนี้เตรียมสมอันยัด เลยโยกสืบเผาเรื่องประพุกในระบอบไร้ผู้สักใหม่เรียบเรียงในโลกเตียงนริศมาอ่านบางเรื่องจานเนี้ยบางเรื่องทำไมบางจานเนี้ยบางเจ้าทาโลกเตียงนริศบิกรจรัสรัวรูเบียใบเชวงจำทาโลกเมียนกุมเนตกิดกูข้อพิเกไอคลาเรื่องคลาหายโลกไอชื่อจับ ได้ซาเราปวดสังไรเวทเวอร์เตอร์นกรรมโลกไปโลกจับกุ๊กไปซ้อในชนะการคิดกูข้อปีเกปีไอคลาจะเรื่องธรรมดาเรื่องนาถาจะตู้เต่าโลกเมียนสแต็ปลื้มคลาพร้อมกันไออำนาจอำนาจบอลโลกนกนองสมเนสเซงเซ่ตัวเลอประพุกบานล้อบ่าตัวเนี่ยไอจือรีเมนจือคือจะสุดวันโลนเนียง แต่นี่คือเรื่องในโลกเรื่องนริศธาการล้างเงิน source of Khmer genocide ระพบในระบอบไร้ผู้สักหมายระบอบไร้ผู้สักหมายดับบังสำหรับประชาชนคลาออกเชียงไม่เรียนเนี่ยนู้คือนอกจากทัดน้องไปพบอากรบังในระบังนุ่มเบ็ดคืออำนาจพัดเมฆองค์การจัดตั้ง brainship หนึ่งสมบัติบังคือแผ่นกาโจเซฟสตาลินดับบานจัดตั้งออยยุนกรุ๊ปกรงเอ็นดูเจนประเทศจีนมาเลยสกอลโลมันตรัมแต่ดังทายุนคอมมิวนิสต์กรงฮานอยหนึ่งลัทธิคอมมิวนิสต์แต่เป็นนอกดาวบานบังการเจงเนื้อระบอบวิลปิเคียดเนื้อกัมพูชีนำไปเล็ดระบาดติดในขมา แต่ผู้เกณฑ์มันบานดังของเตถาตานนนาเราปีขังกล่าวยุ่นช่วยตุ่มนุกบ่มรองยุ่นนึ่งเป็นเชี่ยหรือบานมาซีนมหาอำนาจรีบกระลาอกเอายุ่นทุกโครงเลยสถานการณ์อยู่บ่ายแม่นึ่งเป็นเชี่ยหรือบานมาซีนประทาบิบาลขมายนุ่งเตตาเอาไว้เต้าจะดามหายในระบอบปรไลปุชักหมายหายนนนาคะเนื้อขังกล่าวชาชนนี้ ทำไมพลันบรรดาหนึ่งเลตระบะกรับสมบัติรัตนสมบัติทนเทียนธรรมจีตหนึ่งโพกระตรับรายดอมหาสมบูบาดเราเอ็นดูเจนอาซีพีอาคเนจนจีตโจเซฟสตาลินเพื่อตักใช้ได้ยุ่นหนึ่งเจนดับใบบัญชีสังเครียนเราเอ็นดูเจนเพราะประสันบาสังเครียนการลางุประเทศดากาเมียนสังเครียนหนึ่งกายประมูลอ้อทนเทียนธรรมจีต รับสมบัติรัตนสมบัติหนึ่งพวกกระตรอบร้ายยกตัวประตูยกอาวุธสมเพรศนึ่งกลับลงเซลโปรแกรมสเบียงอาหารดับใบบรรทอนสังเครียมกับสำหรับเหนียยกชนะเหนียเรียนเรียนครุ่นได้หนึ่งกิจปีค้าหรือจำในไรจะให้เพื่ออาจารย์โจเซฟสตาลินจำแน่งหรือโกกโดยบานตัวเต๋อ
อาการนี้เติบโตโจเซฟสตาลินบังคับอเมริกาโฮจิมินห์เอาไว้บังคับคณะปะเอ็นดูเจนในช่วงปีพันสองพันร้อยสามสิบเนี่ยที่กรุงฮ่องกงมีในท่าเอายุนกรุบกรองการกับเอ็นดูเจน The Indochinese Communist Party (ICP) Vietnam hào thà đang công sang đồng dưỡng và rằng hào thà Party Communist Indochinois. Và tập đi Amasia Hồ Chí Minh bàn bằng cái Party Communist Indochin nào thay công phép cho năm 1930. Nó không có vòng nông cực cổ nâng lê trọ bạc Indochin. Amasia Hồ Chí Minh có bàn chặt ở Nguyễn Giang Miên. Cái xe mô mà chưa bị sạc máy hào thà ở Cha Miên. Cái máu của đồ chú mô hàm ở chìa Sơn Ngọc Minh đâm bay bình lâm khuôn thua chìa phá ôn pro rồi bằng lục Sơn Ngọc Thành. Bằng cách kỳ nạc bạc bởi chìa chân bạc đi vật Campuchia nấu thông ngay tìm mà phê phẩm bấy khai mị thôn ná chứ nằm ở bắn phẩm buồn rôi hà giấm mũi đã kỳ hào thạc máy Việt Minh. Khai kênh ngá chứ nằm ở bắn phẩm buồn rôi học sập kỳ nạc bạc bởi chìa chân bạc đi vật Campuchia bằng cầu bởi đồ chú mô chìa kỳ nạc bạc ปลกกัมพูชีดังนี้โลกตู้สมุดเจียเลขาปะนกไข่กะกระดาชนะมาปันประมูลโดยหกสิบใบโลกสลับซอเฮาเปิลโพดบรรเทาหมาสันนิบาตแต่งตั้งเจียเกะเลขาธิกาปะมันต่อปีตู้สมุดสลับมันต่อปีตลับเอาปีตีกรองฮานอยเวงนกไข่กันงาชนะมาปันประมูลโดยหกสิบประมุ่ยเปิลโพดบรรเทาชัวปะปลกกัมพูชีเอเจีย ปะคอมมิวนิสต์กัมพูชาตัวเบจิชาชุดละครโดยชมว่าจองลาวก็ได้ก็โกดาวน์เนื้อแต่มุ้ยคือบ่มปิ้งมาให้ชะตายุนกัมติกมาและได้เหยียดและได้ระโหดัชนามาปันรวมรวยกาวสมุ้ยเติบโดยชมว่าเชียร์คณะปะประชาชนกัมพูชา Cambodian People's Party CPP ผู้บริจนขมาผู้ปัญญวันขมาหนูผู้ไม่ดังนำนโยบายจนขั้วขมาเพียจารันเราตามมันตันโจดังปีมาเหตุจตาระบอบผู้เนี่ยกรุบกรองปีผู้โลกหาริตายบัญเชิงเราคำนึกอาจจะแตะหนึ่งอาวิจิเนียนท่าโลกโจเซฟสตาลินเจียคอมมิวนิสต์และแผนการระบอบกวาดเนี่ยเอ็ดโพลเวตเลอร์ผู้มหาอำนาจสกอโลก หนึ่งปัวประจำประเทศเราคงการช่วยโจมเชิงยุนเอากำปิจิตหมายหนึ่งกรุบกรองอินโดนีเซียโซมตรอลับต่อการประวัติศาสตร์ในมูลละหัดจะนำเอาลัทธิคอมมิวนิสต์ก่อการล้างโดยต่อเติมน้ำมันเปย์จนเจียโจเซฟสตาลินกรุบกรองปีพบโลกปัวแต่ไทยกัมพูลในจนเจียโจเซฟสตาลินเจียบิเซกโรซาตรโกลรอดชาร์ล การจะปลากรุบระบายกอลระบายบังการสุนทรีมเอาประเทศเยเนียนทวีปอรับหนึ่งทวีปอเมริกดาวดาวทากิกาในเฮรันยมโตจุนนุยดาวเทียกี้ทั้งสองข้างเอาไว้กับจะบังประหาสำหรับบังโฮเชียนเทียอรับโรยชนำกระนั้นตามเป็นสมรักแผนการกรุบกรองปีพบโลกระบอกรุ่นในดิฉันเชนเจียโจเซฟสตาลินเมียนตาบังการลัทธิคอมมิวนิสต์ ดับเบิ้ลสมรักแผนการทุตราหนึ่งกรุ๊ปกรงครับดับปีพบโลกระบอกปูจีตายปูเก้บันจัดโลกกาลมาสการไงพรำออสเปียมาปันปรมใบร้อยดับปรมใบสลัดดับบุญมีนามาปันปรมใบร้อยแปดสิบใบหอยตาใจลัทธิคอมมิวนิสต์เราเรียนการช่วยอุปถัมภ์ลุยกะปีโลกเฟรเดริกเอ็งเกล ดังไปเพื่อเอาไปพบโลกใบบาดเนี่ยประชาชนเนี่ยลายเจียวิบัติสุนทรียมไตรขนงสุนทรียมวันนะสุนทรียมจิตตามันก็อะไรเพียบเชียนเราสุนทรียมซีเวิลชาร์เชสดับประเทศทุนไอรู้ยกทรัพย์สมบัติเจียรัตนสมบัติเจียทนเทียนธรรมเจียนังโพกระทบรายครุบอย่างระบอบประเทศเจียกรุ่นตุลโลโดสเปียวุฒิหนึ่งอาวุธ กรับเงินเซลไปใจเก็บเชียร์โยเทียสัมเพรียสัตว์อุสเบียงหาเดี๋ยวเมาส์สำลักบังโฮเชียมเจ็ดซาฟุนไอคนจับเมาส์จนเชียร์โจเซฟสตาลินก็ชี้โอกาสเพื่อจำนวนสังเกตุ
หนึ่งกระดาวกระดับยกประเทศเซนเซนโดยปราเลห์รุมดาปเจียเจียเซนเซนเซนปีกระยำมูลทนสัตว์แสดงภูมิวันละจีจวนเซนปีระบอบคอมมิวนิสต์รายการเซนปีระบอบฟาสซิสต์หรือปราเลห์ดับเบิลยึดสไลพีดไอเกเรียหนึ่งละที่ประเจียสิบไต่ละหนึ่งละเมื่อครั้งดำเนินสื่อสืบเท่าดำเนินจำลองจึงถ่าคอมมิวนิสต์มานิเฟสโต ในชนบทบรรยายโดยสายสับบรรยายคือโลกฟรีดริชแอนด์เกลส์บรรจุอุปถัมภ์โลกาลมะโดยตัวของนายรัวนาวฮุกจ็อกไอโลกนาธานรอดชาวบานอุปถัมภ์ลุยกะโดยจรานสุนทรสุนทรบันโลกาลมะเจจรานปันลุยพาวน์อัตรารูปัยบันกะกระปุกอังเล่นักน้องการสื่อสารเท่าดำเนินจำลองเชิงทางคอมมิวนิสต์มานิเฟสโต หนึ่งดัชกัปปิตอลแต่ถ้ามันหน้ากลางนี้ในชนามหลวงปันตรมใบร้อยหกสิบปีโลกเมียอัมเชลรัดเชาบันคลายเจียครูซามหาสถัยทะเลเกียร์พิภพโลกเราเมนเอติปอลบัมพอดในชนามหลวงปันตรมปีร้อยแปดสิบใบน้องจุ๊บน้ำครูซาทะเลเกียร์รัดเชาคือโลกเอ็มเอรัดเชาบันกันกับ กับกฎกองรูปัยบันเทียดอรบะริเจนาจะรวมอังเกรหรือสหริเจนาจะอังเกรในชนามบัณฑ์ประมาณร้อยดับปี Give me control of a nation's money supply and I care not what makes its laws โลกธาตุดาวอาชยมกฎกองรูปัยบันเทียด ไอ้ยังก็นึงเหม็นควาปีโนนะบังการฉบับหรือว่าจะกระพุบอังเกลไลโลกเอ็มเอรัดชาวเมียอัมเชลรัดชาวการเนอร์ในประเทศใบแคลิฟอร์เนียชนะมาปันประปีร้อยสายสมบูรณ์สลับนัดไงดับประบุนกันยะชนะมาปันประใบร้อยดับปี โลเมนเอติปอลบัมพอดนกนองกาครุกรงทะเลเกียหนึ่งรูปัยบันเชียตรบจากกระพบอังเกลหนึ่งฟลูตราหรือกบาลมาซินรัฐาปิบาลรบจากกระพบอังเกลตระกูลรัดชาวตั้งแต่ปอลมูนิธิหนึ่งลุยจำนวยดาวตระเรลเพียกีดังสองขางดัดเฟอร์สังเตรียมจมวยเฟียในชนะบุกันผมใบร้อยดับปี ดับเบิลไอซ์เครียมชาร์เชอร์เยเปลยูไอ้ประพันธ์เฮรันยังว่าเท่าตมเนื้อบรรจับดามดาวตระกูลทะเลเกียรับชาร์ดัดกลับบางดอลมูนิธิดาวเพียกีแต่สองข้างดับเบิลไอซ์เฟอร์สุนเกลียมจิมวยเคียอาริเอเปลปีโรยชนำ The Rothschilds were busy funding both sides of the war of 1812. The modern financial system started by the Rothschilds has been funding both sides of every major war for 200 years. ตระกูล Rothschild ระบาดแบ่งใจตระกูลกรองธนาคารในตามบรรดาประเทศเซนเซนทวีปยุโรปโดยเฉพาะโลกนาธาน Rothschilds ลูกกรองธนาคารในที่กรุงลงประเทศอังเกรโลกอัมเชลส์ Rothschild ครุกรงธนาคารในที่กรุงแฟรงก์เฟิร์ตประเทศอัลมงโลกซาโลมอน Rothschild ครุกรงธนาคารในที่กรุงเวียนในประเทศออสเตรียลูกคาร์ล Rothschild ครุกรงธนาคารในที่กรุงเนเปิลส์ประเทศอิตาลีลูกเจมส์ Rothschild ครุกรงธนาคารในที่กรุงปารีสในประเทศบรัง ปฏิหารโลกนโปเลองโบนาปาร์ตบานประกาศโรงเรียกที่อาทิเรียบรังบายคนไอ้นกแคทนูชนำมาปันผมใบร้อยบุญโลกนโปเลองโบนาปาร์ตที่อาทิเรียบรังเหมือนโชคใจขนมสิงครีมสิ้นปีนนกทริปรบนาธานรัชชาวส์บันเซนเจมมาให้ชะตาหรือบ่นโปเลองโบนาปาร์ตในการตรวจตราภายในทางเฮรันยุวัฒน์ อาทิเรนนโปเลองโบนาปาร์ตบันเปล่ากะลุยอย่างช่างดับเบิลบันตอสังเกตเจ้าให้นำเอากวาดลุกตึกใดลุยยานาต่อเอาสหรัฐอเมริกในชนะมุกันตุนใบร้อยบุญโลกนาธานรัชชาวส์เอาประเทศอังเกรบันตุนลุยฟิโลวิลเลียมเอาประเทศบรังไอ้บันเตลุยกันนู่ต่อกันอัมเชลรัชชาวเอาประเทศอัลมอง
ได้ปราเกียมูลนิธิดาวดอกกองทัพอังกฤษโดยเจมส์ราชาร์ลส์การกลับทะเลเกียร์ในประเทศบรังบานดอลมูลนิธิดอลกองทัพนโปเลียนโบนาปาร์ตดำเนินทัวร์สังเกตฉบับจมูกประเทศอังกฤษโดยใบตะโกราชาร์ลส์พยายามบังการสังเกตเอาประเทศเนเธอร์แลนด์ก็ได้ก่อนหน้าตาเป็นบางสมรักแทนการกรุบกรองปิดภพโลก เติบจนเจียนโจเซฟสตาลินสำหรับบังการลัทธิคอมมิวนิสต์นั้นดำไปกรุบกรองปิดภพโลกสมอาน The New World Order A 6,000 Years History ได้ UFO TV The Disclosure Network published on October 2013 บรรดาปีบังการลัทธิคอมมิวนิสต์รุ่ยหาย จนเจียนโจเซฟสตาลินกับบันจมไม้ลุยอย่างสันทึกสันทวบช่วยพวกกลุ่มนี้บอลเชวิกการอำนาจนโรซีอันตรธนีเกริกอรบาจนเจียนสตาลินเนลติกรองนิวยอร์กติกรองลงนึงติกรองแฮมเบิร์กบางดาวในรายงานว่าท่อดาวปัวปะเดวัตบอลเชวิก ธนีเกริกจึงเจ็ดโจเซฟสตาลินกรุบกรองธนีเกียกันได้ในประเทศอัลมังช์มัวแม็กซ์วอร์เบิร์กบานดาวที่รังวัฒน์หนึ่งการจำนายดัชนีสันทึกสันทวบต่อการโลเลนินวลาดิเมียร์เลนินเลอองทรอตสกีหนึ่งปุ่มคอมมิวนิสต์บอลเชวิกสตาเตียตดับใบปดูรุ่มรุ่มสไตซ์ซาธนีเกริกมีกรองนิวยอร์กในสหรัฐอเมริกาโลก เจคอบชิฟบานปลาลุยจำนวนมาไพ่เลียนดอลลาร์สหรัฐอเมริกาต่อเอาปุ่มคอมมิวนิสต์บอลเชวิกในประเทศรัสเซียเราครุบปุ่มอันตรธนีเกริกในตามบรรดาประเทศเนเนียในทวีปอเมริกาและบรรจุปุ่มคอมมิวนิสต์บอลเชวิกคือสัตว์แต่เป็นองค์ประกอบครูซาร์รัชชาร์ลส์ในโลกกลางเอเดนบัลในการตรวจตราระหว่างตระกูลรัชชาร์ลส์จะ มูฮาดันนำอาจารย์เจียร์โจเซฟสตาลินกันกลับหนึ่งครับดาวปิภพโลกบานอย่างแน่นในครั้งใดตามระยะยุทธวิธีโดยต่อเติมที่มุ่ยบานการกลับหนึ่งตัวตราหนึ่งร้อยประพันธ์โฆษณาสากลโลกบรรดาสาประเดมิญวิทยุโทรทัศน์ประพันธ์อินเทอร์เน็ตหนึ่งบรรดาซับไซส์สังคมหนึ่งร้อยปิภพโลกทั้งมูลที่ปีบานการกลับ ธนีเกียร์ประพันธ์ให้รังวัฒน์หนึ่งดองฮานซาจะเก็บเป็นในกิจกรรมปิภพโลกที่ใบบานบังปุลว่าปทอปิภพโลกตามระยะสลับปะละเขาสายเพียบย้อนแบบอาเพียอาสลับทว้าหนึ่งแบบปีละวาสายน้ำเงียนใส่ซาละใบปีเลียวาสายสีพัดพลันจุ่มฤทธิ์หลับจนเจ็ดสตาลินดักนอนดักโลกวลาดิเมียร์เลนิน บานเรียบจำทางการจับโยประเทศรัสเซียมุนเกตามระยะวิธีสร้างบุญปุลสังคมรัสเซียและยกน้ำเย็นใส่โคบาบอนระบายต่อบุญปุลวันละชนะเลิศบารุสีในโยรัฐิกรมนี้มโนกรมวิจิตรปฏิวัติกระห้องต่อบุญปุลประเจียจนสักกล่าววันละกรรมก่อกาเสกอไอปุลดีวะระโหดอกาเจงเจปฏิวัติดวลรุมลุ่ม สุดท้ายรัสเซียซานิโคลัสสิปีเนคามีนาชนำมาปันประมวลร้อยดับพรัมปีกล่าวกาเอาประทมทาริกาหนึ่งเราเห็นรังยมทอดดาวอันตรธนีเกริกจนเจียดโยเซฟสตาลินนาทีกรองนิวยอร์กลอนดอนฮัมเบิร์กหนึ่งปุ่มคอมมิวนิสต์จิวิชบอลเชวิกส์นอกน้องกับดูรุมรุมเรียกว่าโรมานอฟจงกราวิระบอบประเทศรัสเซีย ไอโลกโจเซฟสตาลินกับบานเฟอร์เคียสไลซ์ซานิโคลัสสิปีจังปุ้ยในไทยตีดับพรมปีแก่กาคณะชนะมาปันประมวลร้อยดับพรมใบเรารู้ก่อนคืออาทิเรรุสีซานิโคลัสสิปีอาทิเรจินีซารีนาอเล็กซานดราหนึ่งบทไรบุญเปรอองชโมออลกาตาชานามาริยาอานาสตาเซียหนึ่งบทราอายุดับใบชั้นชโมอเล็กเซย์ ไรซ่าเปรบบทราเปรอาทิเรจินีหนึ่งบทไรบุญพระองค์บันเทาเกดมเราอรวนเราตีจนบัตรนังจิวเพียบสามัญลูกสตาลินบันจุนเลียเปรเรจินีหนึ่งบทไรบุญพระองค์ปีติกรองมุ้ยเตาตีกรองมุ้ยเทียดหนึ่งเตาบันบังสำรับต่างอ้อในชนะมาปันสมบูรณ์ระดับพรมใบ
ยูสมัยแต่บทไตรเวชเมย์ดังบุญพระองค์รับสายสาก็บรรเทาโลกโจเซฟสตาลินบังสำหรับได้ดังใบต่อมาการเมียนปุ้ยปะเดวัตเนาไงกราวิ่งแต่มาโลกโจเซฟสตาลินบรรทออสำหรับเช่นเช่นบุซีออสไซส์สับลินเนี่ยจะปิดน้ำมาปันสมบูรณ์โดยมาไพบุญดอนมาปันสมบูรณ์โดยหาสบัย หนึ่งบ้านบรรจุจิตซาเซนเซนโจมาประเทศรัสเซียรุ่ยประดิษฐ์ประวัติศาสตร์จนจิตเซนเซนเอารอบเธออันตาประเทศมาการประเทศรัสเซียสมัยเจ้าทารุ่ยโจเซฟสตาลินชวนดามจีอิโยเซฟปัสซาริโอนิสเซจูกาชวิลีหรือโจซิฟวิซาร์โนวิชดูกาชวิลีบรรลุนายจมวยนางโลวลาดิเมียร์เลนิน หนึ่งครั้งจนเจ็ดริฟระบาปูกวักบันประกาศปฏิวัติคอมมิวนิสต์บอลเชวิกในประเทศรัสเซียกล่าวกระดับอำนาจในประเทศรัสเซียหนึ่งบ้านสำรับจนเจ็ดรัสเซียออกเชียงไซส์สมเด็จเนี่ยเราสำรับจากปุ่ยไซรัสเซียหนึ่งจากปุ่ยเรียรัสเซียสำรับโจฟเนี่ยธรรมดาหรือก็ดาวประเทศรัสเซียรอโฮดาวปัจจุบันจับตั้งแต่ปีโลกวลาดิเมียร์เลนินมาเป็นบุญร้อยจะซับรอโฮดาวโลกวลาดิเมียร์ปูติน อารมณ์นี้ที่มันไตรเข้มสมแฟลชอำนาจอัตบัตเวยันลายระบบเราเตียงนริศชั่วประพุ่มในระบบปลายปุษสักมาในแต่ปัจจุบันแบบจำเป็นไงครับยังหนึ่งเลยยังมาอ่านจุดสตาร์ทเรื่องต่อตัวที่